그리고 혀 또한 마찬가지죠. 혀도 뼈가 없기 때문에 그냥 근육 덩어리가 쓱 밀려 들어갑니다. 하필이면 뒤로 밀려 들어가서 기도를 막는다는 거죠. 그렇다면 턱과 혀가 자는 깨어있는 동안처럼 뒤로 밀려가지만 않으면 문제는 해결된다는 거죠. 양압기는 그냥 혀가 밀려 들어가고 턱 밀려 들어가니까 그거를 공기압으로 밀어내는 거고, 수술은 밀려 들어간 걸 감안해서 그 부분을 잘라내는 겁니다. 그러면 근본적으로 밀려 들어가지, 뒤로 밀려가지 않도록 해주기만 하면 굳이 수술 양압 그런 거 안 해도 되지 않을까요?